어휘가 통통통 호호 한자 다섯, 오, 삼, 이, 두 개면 여섯, 여섯 행운의 숫자 일곱째 두 팔을 펴고 여덟, 팔 구미역걸이 아홉, 구 오징어, 다리, 열, 짐 곰, 쇠, 마리, 모여, 셋, 사 사각, 사각, 형의, 넷, 사 다섯 손가락, 다섯, 오 삼, 이, 두 개면 여섯, 여섯 구미역걸이 아홉, 구 오징어, 다리, 열, 짐